ఒక్క దినముండుట వేయి దినముల దీవెన నాకు నీ ఆలయమున ఒక్క దినముండుట వేయి దినముల దీవెన నాకు నీ సన్నిధిలో జీవితకాలపు ధన్యత దేవా జీవితకాలపు ధన్యత దేవా నీ ఆలయమున ఒక్క దినముండుట వేయి దినముల దీవెన నాకు Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, ఈ రోజు ఈ పరిశుద్ధ బలి అర్పించడానికి ఎంతో సంతోషముతో మీ అందరిని కూడా ఆహ్వానిస్తున్నాం. దేవుడు మనకిచ్చిన ఒక మంచి అవకాశం ఆన్లైన్లో ఈ పరిశుద్ధ బలి అర్పించడానికి. ఈనాడు పరిశుద్ధ బలిని స్పాన్సర్ చేసి మీ అందరికీ పరిశుద్ధమైన దేవుని వాక్యాన్ని ఈ పూజను అందిస్తూ ఉన్న కుటుంబము స్పాన్సర్డ్ బై ఉచ్చుల జయరాజ్, సుజాత, సునీత, ప్రసాద్, సరిత, జోసఫ్ రాజ్, శాంతి కరుణ, పిల్లి సల్మన్ రాజ్ అండ్ జోసఫిన్. వారి ఉదేశ లక్ష్యాలు: ఫర్ ద రిపార్టెడ్ సోల్ ఆఫ్ ఉచ్చుల బాలస్వామి, రోజానమ్మ, and for the eternal peace of Maria Varakumar on the occasion of the death anniversary. Vari kutumballo marinchina aatmalaku nitya visranthi kalagalani ee kutumamu ee parishuddha bali poojanu sponsor chestu unnaru. Pillara, ee parishuddha bali poojalo varandarini alage varito paatu corona mahammari valana chanipoyina endo mandi unnaru. వారందరి ఆత్మలకు కూడా నిత్య విశ్రాంతి దొరకాలని ఈ పరిశుద్ధ బలిభోజలో మనం వారి కోసము ప్రార్థన చేయబోతు ఉన్నాం. అలాగే మన ప్రార్థన సాయం కోరుకుంటూ పరిశుద్ధ బలిభోజ పెట్టించిన కుటుంబాలని మనం ప్రత్యేక జ్ఞాపకం ఉంచుకుంటూ మనం వారి కోసము ప్రార్థన చేస్తూ ఉన్నాం. అలాగే ఈనాడు పరిశుద్ధ బలిభోజ పెట్టించి మన ప్రార్థన సాయం కోరిన వారు: థ్యాంక్స్ గివింగ్ మాస్ ఆఫర్డ్ బై గాడ్ ఇన్నా రెడ్డి అండ్ లూసీ రాణి అండ్ ఫ్యామిలీ for the unity and the divine love in the family of Gilbert Matthew and Cynthia, mass offered by the members of the family. For God's mercy upon the departed soul of Boga Maria Karuna Kumar, mass offered by Boga Arugim and family, to get a deliverance from bad dreams and bondages, and for the good health, God's protection, salvation of the family, mass offered by Madhavi, వెంకటేష్, రితిక, నిహారిక, రాజయ్య, నాగమణి అండ్ శ్రీరాములు. థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ది బ్లెస్సింగ్స్ రిసీవ్డ్ ఇన్ గోపు థోమస్ రెడ్డి అండ్ విజయ అండ్ ఫ్యామిలీ ఫర్ స్పెషల్ ఇంటెన్షన్ స్పిరిచువల్ గ్రోత్ అండ్ గాడ్స్ బ్లెస్సింగ్స్ అపాన్ సందీప్ టు రీబిల్డ్ హిస్ లైఫ్. థ్యాంక్స్ గివింగ్ మాస్ టు డివైన్ మర్సీ జీసస్ ఫర్ ఆల్ ది బ్లెస్సింగ్స్ రిసీవ్డ్ ఇన్ హర్ లైఫ్ అండ్ ఫర్ గాడ్స్ మర్సీ in her body, mind and soul, and for God's wisdom to do his will in life, mass offered by Sweta and her parents, for the special intentions of Nimmakayala Joseph, and for the good health of Theresamma, mass offered by Nimmakayala Sundari,
Thanksgiving Mass and for God's blessings upon Ivana Grace on her 5th birthday and for God to open her tongue to speak, Mass offered by family members. For special intentions to the Sacred Heart of Jesus, Mass offered by YJ Martin and family. For the departed soul of Alam Shouridi and for the eternal peace, Mass offered by Vijaya Bhaskar Alam and Manchula and family. For the departed soul of Udumala Chinnapuridi and for the eternal peace, Mass offered by Vijaya Bhaskar Alam, Manchula and family. For the departed soul of Udumala Magdalena and for the eternal peace, Mass offered by Vijaya Bhaskar Alam and Manchula and family. For the departed soul of Kumaradi Chinnapuridi and for the eternal peace, Mass offered by Vijaya Bhaskar Alam and Manchula and family. Thanksgiving Mass offered by Vijaya Bhaskar Alam and Manchula and members of the family. Thanksgiving Mass to God for the blessings upon the family and God's grace upon Sindhu and Akhil for the good job. For special intentions, Mass offered by Dasi Reddy and Jose Mary. Thanksgiving Mass on the occasion of the 7th birthday of Rachel James and for her bright future and to protect in this pandemic situations, Mass offered by John James and family. ఈ రోజు బర్త్డే కొనియాడుతున్నటువంటి రేచెల్ జేమ్స్ మీకు విష్ యు వెరీ వెరీ హ్యాపీ బర్త్డే అండ్ దేవుడు మిమ్మల్ని గొప్పగా దీవించాలని ఈ పరిశుద్ధ బలి భోజనాలు మేము మీకోసం ప్రార్థిస్తున్నాం. స్పెషల్లీ మీకు జన్మించిన తల్లిదండ్రులను మీ కుటుంబాన్ని దేవుడు దీవించాలని ఈ బర్త్డే సందర్భంగా మేము ప్రార్థిస్తూ ఉన్నాం. అలాగే ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ జేఏ ఫిలిప్ ఆన్ ద ఒకేషన్ ఆఫ్ ద ఫస్ట్ డెత్ యానివర్సరీ, Mass offered by his wife Mary Alphonse and members of the family. Priyabidalara, ee nadu parishuddha bali pooja pettinchina ee biddalandari udesha lakshyala kosamu ee parishuddha balini manam arpisthunnam. Alage meeru velaadi mandi oka roju online lo ee maasalo palgondunnaru. Mee andari vinnapalanu, mee andari korikalanu bhaktitva vishwasamato manasulo talanchukondi. Alage endo mandi biddalara mana prarthana sahayam korukuntu రోజు ఫోన్ చేస్తూ ఉన్నారు, రోజు మెసేజ్ పంపిస్తూ ఉన్నారు. ఎందుకంటే వారి కుటుంబాలలో కరోనా మహమ్మారికి గురి అయి ఇబ్బందులో కష్టాలలో భయములో జీవిస్తున్నటువంటి బిడ్డలు ఉన్నారు. అందువలన మా ప్రార్థన సాయం కోరిన మీ అందరినీ కూడా ఈ పరిశుద్ధ బలి పూజలో జ్ఞాపకం ఉంచుకొని మేము ప్రార్థిస్తూ ఉన్నాం. మీ అందరి విన్నపాలను అలాగే డివైన్ మర్సీ సెంటర్లో సేవ చేస్తున్న బిడ్డలని, మా మధ్యస్థ ప్రార్థన టీంలో 3000 కుటుంబాలు ఉన్నాయి, ఆ కుటుంబాలందరినీ కూడా ప్రభు సన్నిధిలో మనం సమర్పించుకుంటూ రెండు చేతులు జోడించి భక్తిత్వ విశ్వాసముతో మన పరిశుద్ధ బలిని ఆ భగవంతుని సన్నిధిలో అర్పించుకుందాం. పితా పుత్ర పవిత్ర ఆత్మ నామమున ఆమేన్. మన నాథుడైన యేసు క్రీస్త కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము సహకారము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రియ సహోదరి సహోదరులారా, పునరుత్థాన పండుగ అయిపోయింది, దివ్యకారుణ్య పండుగ అయిపోయింది, మళ్ళా క్రైస్తవ జీవితం ఒక సాధారణమైన ఒక మార్గములోకి వచ్చేసింది. మరి ముఖ్యంగా ఇప్పుడు కరోనా మహమ్మారి ప్రభావం చాలా ఎక్కువగా నడుస్తూనే ఉంది. ఈనాడు పరిశుద్ధ సువిశేష పట్టణములో అలాగే వాక్య పరిచర్యలో మనం ధ్యానిస్తున్న అంశం ఏంటంటే, దేవుని బిడ్డలుగా ఆయన మన నుంచి కోరుకున్నటువంటి ఉన్నతమైనటువంటి ఒక స్టాండర్డ్, రక్త మాంసములతో చేయబడిన ఈ లోక సంబంధమైన జీవితం జీవిస్తున్న మనకు ఉన్నటువంటి ఒక లో స్టాండర్డ్, ఈ రెండింటికి మధ్యలో ఉన్నటువంటి ఒక గ్యాప్, ఈ గ్యాప్లో జీవిస్తున్నటువంటి క్రైస్తవ జీవితాలు, ఇది మనం ధ్యానిస్తూ ఉన్నాం. అనగా ఉపవాసము, తపస్క్రియలు, దానధర్మ క్రియలు, అన్ని విధాలైనటువంటి ఆత్మీయ కార్యక్రమాలు ముగించి
ఆ ఆత్మీయ ఫలముతో మనం జీవిస్తూ ఉన్నామా లేదా మళ్ళా వహి పురాణి కహాని అని హిందీలో ఒక సెయింగ్ ఉంది, అలాంటి ఒక జీవితంలో ఉన్నామా? ఈ పరిశుద్ధ బలిని మనం అర్పిస్తూ ఉండగా మనం ఒకసారి ఈ విషయాన్ని మనసులో ధ్యానించుకుందాం. రెండు చేతిన గుండె మీద పెట్టి ఒకసారి మీ మనస్సాక్షిని ప్రశ్నించండి. 40 రోజులు ఆసక్తి కలిగిన ఆత్మీయ జీవితము, ఆసక్తి కలిగిన ప్రార్థన, ఆసక్తి కలిగిన త్యాగక్రియలు, ఆసక్తి కలిగిన తపస్క్రియలు చేస్తూ వచ్చాం, దాని ఫలితములో జీవిస్తూ ఉన్నామా లేదా మెల్లమెల్లమెల్లగా ఆత్మీయ జీవితంలో చల్లారిపోయి ఒక సాధారణమైన జీవిత మార్గములకు వస్తూ ఉన్నామా? తెలుసో తెలియక ఈ ఒక ప్రభావంలో పడి ఉంటే, ఆత్మ చల్లారిపోతూ ఉంటే, చేసిన పాపములు దోషములు అశ్రద్ధను మన్నించమని ఆ భగవంతుని సన్నిధిలో వేడుకుందాం. దేవా, మాపై దయగా ఉండి ఆ చల్లారినటువంటి అగ్నిని, ఆరిపోతున్నటువంటి కొడిగట్టినటువంటి ఆ దీపికను మళ్ళా వెలిగించండి ప్రభువా అని ఈ పరిశుద్ధ బలిలో కోరుకుంటూ మనం ప్రార్థిస్తాం. ప్రభు సన్నిధిలో ఒక ఉత్తమ మనస్తాప ప్రార్థన చేసుకుంటూ మనల్ని మనము వినయముతోనూ వినమ్రతోనూ తగ్గించుకుంటూ ప్రార్థిద్దాం. సర్వేశ్వర స్వామి, దేవరవారు మితిలేని సకల మేలుల స్వరూపులై ఉండుట వలన సకల వస్తువుల కంటే మిమ్ము అధికముగా ప్రేమించుచున్నాను. నీకు నా పాపముల చేత ద్రోహము చేసినందువలన మహామనస్తాపపడుచున్నాను స్వామి, మహా దుఃఖపడుచున్నాను స్వామి, మహా ఉత్తమనస్తాపపడుచున్నాను స్వామి. ఇక మీదట ఒకనాటికి ఎటువంటి పాపములు చెయ్యనని నిండి మనసుతో గట్టి ప్రతిజ్ఞ చేయుచున్నాను స్వామి. ఆమేన్. సర్వశక్తిగల సర్వేశ్వర మనందరిపై దయ చూపి యేసయ్య పరిశుద్ధ రక్తములో మనల్ని కడిగి మన పాపములు మన్నించి మనలు నిత్య జీవమునకు చేర్చునుగాక. ఆమేన్. తండ్రి దేవా, మాపై దయ చూపండి. తండ్రి దేవా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. పరిశుద్ధాత్మ దేవా, మాపై దయగా ఉండండి. పరిశుద్ధాత్మ దేవా, మాపై దయగా ఉండండి. ప్రార్థించుదము. సర్వశక్తిగల ఓ నిత్య సర్వేశ్వర, మీరు మాకు మీ కృపను అమితముగా ప్రసాదించుచూ ఉన్నారని మేము ఎరుగుదుము. దానికి అనుకూలముగా ప్రస్తుత కాలములో మీ అనుగ్రహమును మేము అధికముగా పొందినట్లు కరుణించండి. అధర్మ అంతకార క్రియల నుండి విడుదల చేసి నిత్యము మీ సత్య బోధనలయందు స్థిరపడినట్లు మీ అనుగ్రహమును మాకు దయచేయమని వేడుకొనుచు ఉన్నాము. మీతోను పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయిచు ఉన్నాము. ఆమేన్. మొదటి పట్టణము అపోస్తుల కార్యము 5వ అధ్యాయము పవిత్ర వచనములు 27-33 వరకు. వారు అపోస్తులను లోనికి తీసుకుని వచ్చి విచారణ సభ ఎదుట నిలవబెట్టిరి. తరువాత ప్రధాన యాజకుడును, మీరు యేసు పేరిట బోధింపరాదని మేము ఖండితంగా ఆజ్ఞాపించితిమి. ఆయనను మీరు ఎరుషలేము అంతటను మీ బోధనలను వ్యాప్తింప చేసి తిరి. యేసు రక్తపాతమునకు మమ్ములను బాధ్యులను చేయుట మీ ఉద్దేశమైనట్లున్నది అని వారితో పలికెను. అందుకు పేతురు తదితర అపోస్తులు వారితో, మేము మనుషులకు కాక దేవునికి విధేయులము కావలెను. మీరు యేసును సిలువపై చంపితిరి. ఆయనను మన పితరుల దేవుడు ఆయనను మృతుల నుండి లేపెను. ఇస్రాయేలు ప్రజలకు పశ్చాత్తాపపడు అవకాశము కలిగించుటకును, వారి పాపములు క్షమింపబడుటకును దేవుడు ఆయనను వారికి నాయకునిగా రక్షకునిగా చేసి తన కుడి ప్రక్కన కూర్చుండబెట్టుకొనెను. దేవుడు తన పట్ల విధేయత చూపు వారికి అనుగ్రహించిన పవిత్రాత్మను మేమును ఈ జరిగిన సంఘటనలకు సాక్షులము అని బదులు పలికిరి. విచారణ సభలోని సభ్యులు అది విని
మండిపడి అపోస్తలను చంపదలిచిరి. ఇది ఏలిన వారి వాక్కు. సర్వేశ్వరునికి వందనములు. నీలాకాశం నుండి వాన మంచు కురిసి భూమినంతటిని తడిపి ఫలమిచ్చేట్టుగా దేవుని నోట నుండి ఏ తెంచిన ఈ వాక్కు మానవ హృదిలో నాటి ఫలమిస్తుందిగా. ఏలిన వారు మీతోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. పునిత యోహాను గారు రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా నీకు మహిమ కలుగునుగాక. యోహాను సువార్త 6వ అధ్యాయము పరిశుద్ధ వచనాలు 25 నుంచి 30 వరకు. ప్రజలు సరస్సు ఆవలి వైపున యేసును కనుగొని, బోధకుడా మీరు ఎప్పుడు ఇక్కడికి చేరిదిరి అని అడిగిరి. మీరు రొట్టెలు తిని సంతృప్తులైనందున నన్ను వెతుకుచూ ఉన్నారు, నా అద్భుత కార్యములను చూచి కాదు అని మీతో నిశ్చయముగా చెప్పుచూ ఉన్నాను. అశాశ్వతమైన భోజనమునకై శ్రమింపవలదు, నిత్య జీవమును చేకూర్చు శాశ్వత భోజనమునకై శ్రమింపుడు. మనుషు కుమారుడు దానిని మీకు ప్రసాదించును. ఏలైనా దేవుడు ఆయనపై అంగీకారపు ముద్రను వేసి ఉన్నాడు అని యేసు సమాధానమిచ్చను. అప్పుడు దేవుని కార్యములను నెరవేర్చుటకు మేము ఏమి చేయవలయునను అని వారు అడగగా యేసు, దేవుడు పంపిన వానిని విశ్వసింపుడు, అదియే దేవుడు మీ నుండి కోరినది అని చెప్పను. అంతటా నన్ను విశ్వసించుటకు మాకు ఏమి గుర్తును ఇచ్చదవు, ఏమి చేసుదవు అని వారు మరలా ప్రశ్నించిరి. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా నీకు స్తుతి కలుగునుగాక. సువిశేష బోధన ద్వారా మన పాపములన్నీ మన్నింపబడునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరులారా, పరిశుద్ధమైన దేవుని యొక్క వాక్కు మనం ధ్యానిస్తూ ఉన్నాం. మన జ్ఞానం మన బుద్ధి సరిపోదు. ఎప్పుడు మనం దేవునిపై ఆయన ఆత్మ అనుగ్రహించే జ్ఞానంపై మనం ఆధారపడితే ఆయన మనల్ని నడిపిస్తాడు. కేవలం ఒకటే కావాలి, కొద్దిగా వినయం కావాలి, కొద్దిగా వినమ్రత కావాలి. రోజు ప్రార్థన చేయాలి, ప్రభువా నా బుద్ధి ఏదీ లేదు, నా జ్ఞానం సరిపోదు, నా డిగ్రీలు సరిపోదు, నన్ను నువ్వే నడిపించు, నువ్వే నాకు ఒక నాయకుడుగా ఉండు, నువ్వే నాకు ఒక బోధకుడుగా ఉండు అని ప్రార్థిస్తే చాలు. ఆ ఒక్క వినమ్రతతో కూడిన ప్రార్థనలో దేవుని ఆత్మ నడిపింపు ప్రియులారా మనపై వచ్చేస్తుంది. ఒక నిమిషం కళ్ళు మూసుకుని ప్రార్థించండి. పరిశుద్ధ ఆత్మదేవ, మరొకసారి రక్షణ సువార్త సందేశాన్ని అలగించడానికి మేము గుమిగుడి ఉన్నాం. మాకు జ్ఞానం లేదు, మాకు వివేకం లేదయ్యా నీ వాక్కు తెలుసుకోవటానికి. వినయముతో ప్రార్థిస్తున్న ఈ బిడ్డలపై, ఆసక్తితో ఎదురు చూస్తున్న బిడ్డలపై నీ ఆత్మను అనుగ్రహించండి. మాకు ఒక బోధకుడవై ఉండి, మాకు ఒక నావికుడవై ఉండి మమ్మల్ని నడిపించండి.
కాశ్యపు దేవుని వాక్యం ధ్యానిస్తున్న ఈ రోజు ఈ వాక్కు మమ్మల్ని ప్రభావితం చేయునగాక. అంతకారములో నడుస్తూ ఉన్నటువంటి మా త్రోవలో వెలుగై ప్రకాశించునుగాక. పరిశుద్ధాత్మదేవ మీకు స్తోత్రం. మాపై దిగిరండి ఆత్మదేవ, నడిపించండి ఆత్మదేవ అని ప్రార్థిస్తుంది. అమ్మా మరియు తల్లి, మా కొరకు విజ్ఞాపన ప్రార్థన చేయండి. మాకు సమీపమనే ఉండండి అమ్మ. దేవవర ప్రసాదం చేత నన్ను మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు. శ్రీలలు ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భఫలముకు జయసు ఆశీర్వదింపబడిన వారగనే. పరిశుద్ధ మరియమ్మ, సర్వేశ్వరుని యొక్క మాత, పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు ప్రార్థించండి. ఆమేన్. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి, ప్రియ సహోదరులారా, పునరుత్థాన పండుగ అయిపోయి 15 రోజులు అయ్యాయి. సాధారణంగా చెప్పాలంటే ఈస్టర్ అయిపోయిన తర్వాత క్రైస్తవ జీవితము సాధారణమైన ఒక జీవిత క్రమములో ఒక పాదలో పడిపోతూ ఉంటుంది. అనగా మనము తపస్కాలం 40 రోజులు ఉపవాస దీక్ష తీసుకుంటాం, వాక్యం చదువుకుంటాం, ప్రార్థన చేసుకుంటాం, ఆసక్తి కలిగి పరిశుద్ధ బలిభోజులు రోజు పాల్గొంటాం, వాక్యాన్ని వింటాం, కూటాలు ఏర్పాటు చేసుకుంటాం. ఇటువంటి ఎన్నో రకరకాల ఆత్మీయ ఎదుగుదల మనం చూస్తూ ఉన్నాం. ఆత్మీయ జీవితంలో ఆసక్తిని చూస్తూ ఉన్నాం, తాత్పర్యం చూస్తూ ఉన్నాం, ఇంట్రెస్ట్ కనిపిస్తూనే ఉంటుంది. ఎప్పుడైతే ఈస్టర్ అయిపోతుందో, పునరుత్థాన పండుగ అయిపోతుందో, ఇంకా అంతా అయిపోయింది, అన్నీ నార్మలే, అన్నీ మామూలే, సాధారణంగా ఉంది అనేటువంటి ఒక తలంపులు ప్రియులరా వచ్చేస్తాయి. నేను ప్రియులరా ఈరోజు క్రైస్తవ జీవితంలో మనం ఎదుర్కొన్నటువంటి సవాలు అనే ఒక అంశాన్ని మీతో పంచుకుంటూ ఉండగా ఒక ప్రశ్న అడుగుతూ ఉన్నాం. 40 రోజులు ఉపవాస క్రియలు అనుష్ఠించి మీరు లేదా మనం పొందుకున్నటువంటి ఆత్మీయ ఎదుగుదలలో ఇప్పుడు కూడా మనం ముందుకు వెళ్తూ ఉన్నామా? ఆత్మీయ జీవిత ప్రభావములో ఇంకా మేలైన ఉన్నతమైన ఒక క్రైస్తవ జీవితం మనం జీవిస్తూ ఉన్నామా? లేదా అది ఒక సమయము, అది ఒక టైం, అది ఒక సీజన్, ఒక కాలం, అది అయిపోయిందిలే, ఇంకా మళ్ళా వచ్చే సంవత్సరం పాస్కా కాలం వచ్చే వరకు, ఇంకా వచ్చే సంవత్సరం విభూతి బుధవారం ప్రారంభించే వరకు, ఇంకా వచ్చే సంవత్సరము ఈ తపస్కాలం వచ్చే వరకు ఎంజాయ్ చేయండి, తినండి, త్రాగండి, తిరగండి, ఇటువంటి ఒక పరిస్థితికి మళ్ళా పడిపోతూ ఉన్నటువంటి కొన్ని తలంపులు, పడిపోతున్నటువంటి ఆలోచనలు మనకు కలుగుతూ ఉన్నాయా? ఇదే ప్రియులారా ఈరోజు ప్రశ్నిస్తున్నటువంటి ఒక ముఖ్యమైన విషయం. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 బ్రదరా, యేసుక్రీస్తు తన పరిచర్య కాలములో తన బోధనలో కానీ తన పరిచర్యలో కానీ ఒక ఉన్నతమైన ఒక క్రైస్తవ జీవిత స్టాండర్డ్ని ఆయన మెయింటైన్ చేసుకుంటూ వచ్చాడు. అది ఏ పరిస్థితుల్లో, ఏ కాలములలో అయినా, ఏ జాతి ప్రజలైనా, వారికి నచ్చిన నచ్చకపోయినా, ఆయన దాని నుంచి కిందకి రావటానికి యేసుకృషి ఎప్పుడు సిద్ధం కాలేదు. అది ఆయన మెయింటైన్ చేసుకుంటూ వచ్చాడు. ఎందుకంటే అదే నిజమైనటువంటి బోధ అని, అదే తండ్రి చిత్తమని కుమారుడైన యేసుకృషికి బాగా తెలుసు. అందుకే ఆయనను సిలవేశారు, అందుకే ఆయనను తిరస్కరించారు, అందుకే ఆయనని సవాళ్ళు చేశారు, అందుకే ఎక్కువ మంది ఆయనని వెంబడించలేకపోయారు. అందుకే మనకు సుపరిచితమైన ఒక సంఘటన ఉంటుంది, యోహాను సువార్త 6వ అధ్యాయం 60వ వచనములో.
ప్రభు బోధిస్తున్నటువంటి బోధ విని అక్కడ కొంతమంది ఏమంటున్నారు, అరే ఈ బోధ చాలా కష్టంగా ఉంటుంది, ఇది ఎవరు వింటారు అని ప్రశ్నించటం మాత్రం కాదు, కొంతమంది అతనిని వదిలిపెట్టి ఇక ఎప్పుడూ ఆయనని వెంపడింపలైరి అని కూడా వాక్యంలో ఉంటుంది. అంటే ఇది కష్టంగా అనిపిస్తుంది కాబట్టి, ఇదంతా సులభమైనటువంటిది కాదు కాబట్టి, ఇది కొంచెం కష్టం కలుగుతూ ఉంది అని వారికి అనిపించింది కాబట్టి ప్రియులారా వారు వెళ్ళిపోతున్నారు. అప్పుడు అదే అధ్యాయంలో 66వ వచనంలో ప్రభు ప్రశ్నిస్తూ ఉన్నారు తన శిష్యులను చూసి, మీరు కూడా వెళ్ళాలదలుచుకుంటున్నారా, మీరు కూడా పోవాలనుకుంటున్నారా అనగా ఒక చాయిస్ వారి ముందు ఆయన పెడుతూ ఉన్నారు. ఇక్కడ ముఖ్యమైన అంశం ఏంటి ప్రియపడ్డారా, మనుషులు వెళ్ళిపోతూ ఉన్నారు కాబట్టి ఆయన బోధించిన బోధలు కొద్దిగా నీళ్లు కలపటానికి, కొద్దిగా కఠినమైనది కాబట్టి కొద్దిగా తగ్గించటానికి, సరేలే కొద్దిగా రాజీపడటానికి యేసుక్రీస్తు ఎప్పుడు సిద్ధం కాలేదు. ఇదే క్రైస్తవ జీవితానికి ప్రభు పెట్టినటువంటి ఒక స్టాండర్డ్, ఇదే తన సేవకుల నుండి తన బిడ్డల నుండి ఆయన కోరుకున్నటువంటి ఉన్నతమైన ఒక స్టాండర్డ్. ఈ స్టాండర్డ్ మెయింటైన్ చేసుకోవటమే క్రైస్తవత్వము, ఈ స్టాండర్డ్ మెయింటైన్ చేసుకోవటమే నిజమైనటువంటి క్రైస్తవ జీవితము, ఈ స్టాండర్డ్లో ముందుకు సాగటమే నిజమైనటువంటి క్రైస్తవ ఎంపిక. సాధారణంగా ఈ తపస్కాలములో ఆర్సీఎం సంఘములో కత్తోలిక సంఘములో మనం చూస్తున్నటువంటి ఒక ప్రత్యేకత ఇదే, తపస్కాలములో ఈ ఒక స్టాండర్డ్ దాదాపు అందరు మెయింటైన్ చేస్తారు. ఈవెన్ పెద్ద తాగుబోతు కూడా సరే తపస్కాలం కదా అని చెప్పేసి ఈ మందు ఇవన్నీ మానేసి కనీసం 40 రోజులైనా నేను తాగను వద్దు అని చెప్పి మానేసేవాళ్ళు నాకు తెలుసు. కానీ ఈస్టర్ రాత్రి పూజ అయిపోయిందో లేదో ఇంకా డైరెక్ట్గా పోయేది మందుల షాప్కే. కొంతమంది ఏం తెలుసా, మందు మాంసము ఇవన్నీ కొనుక్కుని ఫ్రిడ్జ్లో పెట్టి రాత్రి పూజకి వస్తారు. పూజ అయిన వెంటనే ఇంటికి పోయి పండగ మీద పండగ చేసుకోవటం. ప్రియులారా ఇటువంటి ఒక ప్రత్యేకత మనం చూస్తూ ఉన్నాం. కానీ పరిశుద్ధ గ్రంథములో ప్రభు కోరుకున్నది ఏంటంటే ఈ స్టాండర్డ్ ప్రభువుని తెలుసుకున్న మొదటి రోజు నుండి మరణం వరకు ఒక వ్యక్తి మెయింటైన్ చేసుకోవలసినటువంటి బాధ్యత మనకు ఉంది అని నేర్పిస్తుంది. ఈ ప్రార్థనా జీవితం, ఈ వాక్యం మీద ఆధారపడిన జీవితం, ఈ పరిశుద్ధ బలిపీఠం మీద ఆధారపడిన ఒక జీవితం, పాపములు వదిలిపెట్టి పవిత్రమైన ఒక జీవితం, ఆసక్తితో కూడిన క్రైస్తవ జీవితం మనం ఇంకా కొనసాగించాలనే ప్రభు వాక్యం ద్వారా మన నుంచి కోరుకున్నది. పడి లేచి సంవత్సరం ఈ తపస్కాలం మనం కొని ఆడుకుంటే దానివల్ల మనకేం వచ్చేది లేదు ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఏది వచ్చేది లేదు. అందువలన ఇది క్రైస్తవులందరి ముందు ప్రియులారా ఒక సవాల్. అది పాటించడానికి ఒక వ్యక్తి సిద్ధంగా ఉన్నా సిద్ధంగా లేకపోయినా ప్రభువు దగ్గర నుంచి మాత్రం ఏమాత్రం రాజీ పడేది లేదు, ఏమాత్రం అడ్జస్ట్మెంట్ క్రైస్తవ జీవితంలో లేదు. కానీ మానవ జీవితంలో మనం కోరుకున్నది ఏంటంటే కొద్దిగా అడ్జస్ట్మెంట్ చేసి అటు ఇటు కొద్దిగా అడ్జస్ట్ చేసి ముందుకు పోతున్నటువంటి ఒక పరిస్థితి. మనము
ఇప్పుడు పౌలు గారు ఎఫెసు రాసిన పత్రిక నుండి 5వ అధ్యాయము 1, 2, 3, 4 మనం ఒకసారి విందాం బిడ్డలారా. అక్కడ పుణిత పౌలు గారు మనకు ప్రత్యేకమైనటువంటి ఒక అంశాన్ని ఇక్కడ నేర్పిస్తూ ఉన్నారు. పుణిత పౌలు గారు ఎఫెసు రాసిన పత్రిక 5వ అధ్యాయము 1 వదిలిపెట్టండి, 3, 4 మనం చదువుతామా. మీ మధ్య జారత్వము అపవిత్రత లోభితనము అనునవి పేరుకనెను ఎత్తకూడదు, ఇదే పరిశుద్ధులకు తగినది. ప్రియులరా, పరిశుద్ధులకు తగినటువంటి దేవుడు కోరుకున్న జీవిత స్టాండర్డ్ ఏంటో అని ఇక్కడ పౌలు గారు ఈ 3వ వచనము తెలియజేస్తూ ఉన్నాడు. ఓకే, ఇక మనం ముందుకు వెళ్తాం. అంతేకాక అసహ్యకరములను అవివేకపూరితములను అపవిత్రములైన పదములను వాడుట మనకు తగదు. నెంబర్ 1, మాటలలో కూడా ఎలాంటి పదాలు వాడుతూ ఉన్నారు, ఎలాంటి సెంటెన్సెస్ మనం పలుకుతూ ఉన్నామో, ఎలాంటి ఉద్దేశంతో పలుకుతూ ఉన్నామో, అది కూడా ఒక ప్రశ్న. ఇంకా 3వది, మీరు దేవునికి కృతజ్ఞులై ఉండవలెను, మీరు ఈ విషయము దృఢముగా నమ్మవచ్చును. ఎబిచారినైనను అపవిత్రుడైనను లోభి అయినను అనగా విగ్రహారాధకుడును క్రీస్తుని దేవుని రాజ్యములో వారసత్వం పొందడు. ప్రియులరా, తపస్కాలములో ప్రభువా నేను 40 రోజులని ఇలా ఉన్నాను, ఇలా చేశాను, ఇలా చేశాను అని ఒక లిస్ట్ పెట్టుకుంటే మాత్రం పరలోక రాజ్యములో ప్రవేశించడానికి వీలు లేదు అని అంటున్నాడు. చూడండి, ఇది దేవుని లెక్కలో లేదు. దేవుని లెక్కలో ఏమంటే నీవు ఎలాంటి ఒక జీవితం జీవిస్తూ ఉన్నారు, ఎలాంటి ఒక పవిత్రతలో నువ్వు జీవిస్తూ ఉన్నావు, ఎలాంటి ఒక ఆత్మ నడిపింపులో నువ్వు జీవిస్తూ ఉన్నావు, ఇదే యాక్చువల్లీ ప్రియులరా మన ముందున్న సవాలు. ఇక్కడ ఒక ముఖ్యమైన విషయం నేను మీకు ఏదైతే జ్ఞాపకం ఉంచుకోవాలని చెప్తున్నానంటే, ఈ బైబిల్లో ప్రియులరా ఒక బేసిక్ స్టాండర్డ్ ఉంది. అది యుగాయుగము నుండి రాయబడినటువంటి గ్రంథం, యుగాంతం వరకు ఉంటుంది, ఇది మాత్రం మారదు. సో ఒకవేళ కొంతమంది ఈ స్టాండర్డ్ నుంచి పడిపోయినా, సైతాన బంధకాల్లో ఉన్నా, ఇంకా ఘోరమైన పాప అవస్థలు జీవిస్తూ ఉన్నా, అది బైబిల్ తప్పిపోయినందువలన లేదా వాక్యం సరిగా లేనందువలన కాదు. వాక్యం ఎప్పుడు కూడా ప్రియులారా ఒకే అంశాన్ని, ఒకే బోధను, ఒకే అంశాన్ని మనకు నేర్పిస్తూ ఉంటుంది. పరిశుద్ధ గ్రంథములో తీసుకుని పెట్టారా, రోమపత్రిక 9వ అధ్యాయము 6వ వచనములో, ఒకవేళ మనిషి వాక్యం విని వాక్యం నుండి పడిపోయినా, ఆత్మను పొందుకొని ఆత్మ నుంచి పడిపోయినా, తప్పు ఎక్కడ ఉంది? అది బైబిల్లో ఉందా, వింటున్న మీలో ఉందా, బోధిస్తున్న నాలో ఉందా? ఇది ఒక వివేచన బుద్ధితో మనం అర్థం చేసుకోవాలి. ఒకసారి విందామా, రోమపత్రిక 9వ అధ్యాయము 6వ వచనం. దేవుని వాగ్దానము విఫలమైనదని నేను చెప్పుటలేదు. దేవుని వాగ్దానములు, దేవుని యొక్క వాక్కు విఫలమైనది అనగా అది ఫలరహితమైనది అని నేను అనుకోవటం లేదు. ఏలైనా ఇజ్రాయేల్ ప్రజలందరూ వాస్తవముగా ఇజ్రాయేలీలు కారు. వాస్తవముగా ఇజ్రాయేల్ ప్రజలు కాదు. ముందుకు, అట్లే అబ్రహము సంతతి అంత మాత్రమున, అట్లాగే అబ్రాహము సంతతి అని కేవలం అన్నంత మాత్రమున, అందరూ ఆయన పుత్రులు కూడా కారు. కానీ ఇస్సాకు సంతతియే నీ వారసుగా పరిగణింపబడుదురు. చాలు ప్రియ సహోదరి, ప్రియ సహోదరా, ఇక్కడ 2 అంశాలు ఉన్నాయి. 1, ఇజ్రాయేలు అనే దేశములో పుట్టి పెరిగినంత మాత్రాన, లేదా ఐగుప్తు నుంచి విడిపించబడి ఇజ్రాయేల్ దేశాన్ని వారసత్వంగా పొందుకున్నంత మాత్రాన అందరూ ఇజ్రాయేలీయులు కాదు. ఇజ్రాయేల్ అంటే ఏంటి? దేవుని సొంత బిడ్డలు, ఎంపిక చేయబడినటువంటి బిడ్డలు, ఉటంపటికకి ముద్రించబడినటువంటి బిడ్డలే. కానీ వాక్యం అంటుంది
ఆ దేశములో పోయి ఇల్లు కట్టుకొని గూడారం కట్టుకొని సంసారం చేసినంత మాత్రాన అందరూ ఇజ్రాయేల్ ప్రజలు కాదు. మాకు తండ్రి అయిన అబ్రహాము ఉన్నాడు అని బైబిల్లో ఉన్నందువలన ఆ అబ్రహాము ఈసాకు యాకోబు తండ్రి అని చెప్పి దేవుని పిలిచినంత మాత్రాన అందరూ అబ్రహాముకు సంతతి కూడా కాదు అని రెండు అంశాలు వాక్యం మనకు నేర్పిస్తూ ఉంటుంది. దీని అంతరార్థం ఏంటంటే ప్రియబిళ్ళారా, జ్ఞానస్నాన నీటిని నీపై ఫాదర్ కానీ ఒక సేవకుడు కానీ పోసినంత మాత్రాన బిడ్డలారా మనం క్యాథలిక్స్ కాదు, మనం దేవుని బిడ్డలం కాదు. అనుకోవచ్చు నేను జ్ఞానస్నానం పొందుకున్నాను, కానీ అది పొందినంత మాత్రాన మనం క్యాథలిక్స్ లేదా దేవుని బిడ్డలము అని చెప్పలేం. సాక్షాత్ దేవుని బిడ్డలుగా జీవించే వాళ్ళు, మాటల యందు క్రియల యందు జీవించిన వాళ్ళను మాత్రమే ప్రియులారా దేవుని బిడ్డలు క్రిస్టియన్స్ లేదా క్యాథలిక్స్ అని మనం చెప్పగలుగుతాం. అది ఎలా నిజమైనటువంటి ఇజ్రాయేలీలుగా జీవిస్తాయి, నిజమైనటువంటి అబ్రహాము సంతతిగా జీవిస్తాయి. అది కాకపోతే శ్రద్ధ ఎక్కడ ఉందంటే ఎక్కడైతే అట్రాక్షన్స్ ఉంటాయో, ఎక్కడైతే లాభాలు ఉన్నాయో, ఎక్కడైతే కొంచెం మేలులు ఉంటాయో, అనుకూలమైనటువంటి కార్యాలు జరుగుతూ ఉన్నాయో, అక్కడికి శ్రద్ధ వెళ్ళిపోతుంది. నాకు లాభం లేనిది, నాకు పెద్ద గుర్తింపు రానిది, నాకు పెద్దగా ఒక పట్టింపు లేనిదిని గురించి పెద్దగా ఒక శ్రద్ధ ఉండదు. ఈనాడు సువిశేష పట్టణములో యోహాను సువార్త 6వ అధ్యాయములు ప్రియులారా 26-22 వచనాల్లో యేసుక్రీస్తు ఏమాత్రం మౌమాట లేకుండా ప్రత్యక్షంగా డైరెక్ట్లీ ఆ ఇజ్రాయేల్ ప్రజల ముఖం మీద ఒక మాట అంటున్నాడు. అంటే ఆయన ఎక్కడ ఉన్నాడు, ప్రభు ఎక్కడ ఉన్నాడు, ఎక్కడ ఉన్నాడని వెతకొచ్చు ఆ ప్రజలందరూ ఆయన కంటే ముందుగా సముద్ర ఆవళ తీరకి వెళ్ళారు. అక్కడ ఆయన ఎక్కడ చేరక ముందే వీళ్ళు వచ్చేశారు. అప్పుడు ప్రభు సూటికి రెండు మాట అంటున్నారు, విందామా 26-27 వచనాలలో. మీరు రొట్టెలు తిని, మీరు రొట్టెని తిని సంతృప్తులైనందున, సంతృప్తి పొందినందున నన్ను వెతుకుచున్నారు, నన్ను వెతుకుచున్నారు. నా అద్భుత కార్యములు చూచి కాదు, ఆ నా వాక్కు విని గాని, నా అద్భుత కార్యములు చూసి గాని, ఆత్మ ప్రభావం వలన మీరు నా కోసం వెతక్కుంటూ మీరు రాలేదు అని మీతో నిశ్చయముగా చెప్పుచున్నాను. సాధారణంగా కాదు, నిశ్చయముగా చెప్తున్నాను, ఖచ్చితంగా చెప్తున్నాను. చూడు, అశాశ్వతమైన భోజనమునకై శ్రమింపవలదు. అశాశ్వతమైన అనగా ఈ లోక సంబంధమైన ప్రియులారా ఇవి అన్ని నశించిపోతూనే ఉంటాయి. ఈ తపస్కాలంలో 40 రోజుల్లో ఏదైతే మనం ప్రియులారా కట్టుకున్నామో, చేసుకున్నామో, వేసుకున్నామో, పండగ చేసుకున్నామో, వండుకున్నామో, పెట్టామా, ఇవి అన్ని నశించిపోతాయి. ఇవి ఏది కూడా శాశ్వతం కాదు. ఒక మెలుగుతుంది, శాశ్వతమైనటువంటి ఒక భోజనం కోసం మాత్రమే యత్నించండి. ఆ శాశ్వతమైన భోజనం ఏంటి? నిత్య వాక్యం అనేటువంటి ఒక భోజనం, ఆయన శరీరమైన నిత్య భోజనం, ఇది రెండే. ఆయన శరీరము, ఆయన రక్తం, ఇది మనకి భోజనముగా పానీయముగా ఇస్తూ ఉన్నాడు. ఆత్మదాహం తీర్చే జీవపు ఊటగా వాక్యం మనకు ఉంటుంది. ఈ వాక్యం కేవలం 40 రోజులు ఈ తపస్కాలములో మాత్రం చాలా? ఈ పరిశుద్ధమైన జీవితం జీవించే ప్రయత్నాలు ఈ 40 రోజులు మాత్రం చాలా? ఈ పరిశుద్ధ బలిభోజులు, గుడికి వెళ్ళే ఆసక్తి, బట్టలు మార్చుకుని ఈ రకరకాల తపస్ క్రియలలో పాల్గొనడం ఈ 40 రోజులు మాత్రం చాలా? ప్రియ సహోదరి, ప్రియ సహోదరా, యాక్చువల్లీ వాక్యములో వెనక ఉన్నటువంటి అంతరార్థం ఏంటంటే, లేదా ఈ 40 రోజులు మనం పాల్గొన్నటువంటి చేసినటువంటి తపస్కాల క్రియల నిజమైన ఉద్దేశ లక్ష్యం ఏంటంటే, ప్రియపిల్లారా, మనము ఈ తపస్కాల 40 రోజులు చేసిన ఆత్మీయ క్రియల ద్వారా, త్యాగక్రియల ద్వారా
ప్రార్థనా జీవితము ద్వారా, ఉపవాసము ద్వారా, వాక్యం ద్వారా, ఆత్మ ద్వారా పొందుకున్న శక్తిలో, పొందుకున్న అభిషేకములో, పొందుకున్న కృపలో ఏం చేయాలి? వచ్చే సంవత్సరము తపస్కాలం వచ్చే వరకు ఈ శక్తితో ముందుకు నడవాలి, ఈ బలముతో ముందుకు సాగాలి, ఈ కన్విక్షన్, దృఢమైనటువంటి ఒక నమ్మకములో ముందుకు సాగాలి. ఈ పవర్, ఈ శక్తి నిన్ను ముందుకు నెట్టి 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 నడిపించాలి. ఇప్పుడు చూడండి, రహదారిలో ఎన్నో పెట్రోల్ బంక్స్ ఉన్నాయి. అక్కడ డీజిల్ పోసుకోవచ్చు, పెట్రోల్ పోసుకోవచ్చు. ఎందుకు ఇన్ని ఉన్నాయంటే మీరు అనుకుంటారు, సరే ఇది బిజినెస్ కదా, ఇది వ్యాపారం కదా అనుకుంటారు మీరు. అది బిజినెస్ సంబంధమైనటువంటి ఒక మనస్తత్వం, అది కరెక్టే. కానీ ఇంకొకటి చెప్పనా, నువ్వు ఒక సుదీర్ఘమైన ఒక ప్రయాణం ప్రారంభిస్తే హైదరాబాదులో బండికి ట్యాంక్ ఫుల్ నీవు డీజిల్ కానీ పెట్రోల్ కానీ కొట్టించి ప్రయాణం చేస్తే ప్రేమలరా, అది నువ్వు విజయవాడ కానీ లేదా ఏలూరు కానీ విశాఖపట్నం దాకా పోతే అక్కడ దాకా పోవదులే, అది అయిపోతుంది అయిపోతుంది. అప్పుడు మళ్ళా రోడ్డు దగ్గర ఏం కనిపిస్తుంది నీకు? మళ్ళా పెట్రోల్ బంక్స్ ఉన్నాయి, మళ్ళా గ్యాస్ స్టేషన్స్ ఉన్నాయి. అక్కడ మళ్ళా బండి ఆపి మళ్ళా నింపుకుంటావు, మళ్ళా వెళ్తావు. ఇలా నింపుకోవటం వెళ్ళటం, నింపుకోవటం వెళ్ళటం, ఫిల్ చేయటం ముందుకు వెళ్ళటం, ఇదే ప్రియులారా ఒక వాహనానికి కావాల్సింది. అలాగే క్రైస్తవ జీవితంలో కూడా ప్రియులారా ఈ నింపుకోవటం జరగాలి. దీని వలన వాక్యం వలన నింపుకోవడాలి, ఆత్మ వలన నింపుకోవాలి, పరిశుద్ధ దివ్య శరీరక్తం వలన నింపుకోవాలి. ఈ నింపుకోవటం ప్రియులారా ఒక వ్యక్తికి కావాలి. ఎక్కడైతే నేను బలహీనంగా ఉంటున్నానో, ఎక్కడైతే నేను కొంచెం పడిపోతూ ఉన్నానో, అప్పుడెల్లా ఆత్మశోధన గావించుకుని ఈ వాక్య బలముతో ముందుకు వెళ్ళే ఒక మనస్సు ప్రియులారా ఒక క్రైస్తవునికి, ఒక క్రైస్తవురాలకి కావాలి. ఎందుకంటే పడిపోవటానికి అన్ని అవకాశాలు ఉన్నాయండి. ఇప్పుడు మళ్ళా కరోనా ప్రభావితం వలన మళ్ళా చర్చిలో పూజలు లేవు, ఫాదర్ల పూజ చేయటానికి కూడా భయపడుతున్నారు. మనుషులేమో బయటకు వెళ్తే నాకు మళ్ళా వచ్చేస్తుందేమో అని ఇంట్లో కూర్చున్నారు. పాప సంకీర్తనం కానీ, ఆధ్యాత్మిక కార్యక్రమాలు కానీ, సంఘముతో కలిసి దేవుని ఆరాధించటం కానీ, ఇవి ఏమీ కూడా లేవు. పోయిన సంవత్సరం నుంచి ఈ సంవత్సరం వరకు ఒక్కసారి గుడికి రాకుండా ఇంట్లోనే టైం గడిపే వాళ్ళని కూడా నాకు తెలుసండి. నేను అబద్ధాలు ఆడలేదు. విభూతి బుధవారం అయిపోయింది, గుడికి వచ్చి ఒక్కసారి కూడా కొద్దిగా ఈ విభూతి పూసుకోలేదు. ఇవన్నీ ఆత్యంతిక కార్యక్రమాలు అయిపోయాయి. కానీ కరోనాని భయపడి ఒక్కసారి గుడికి రాకుండా ఇంట్లోనే ఈ నాలుగోళ్ల మధ్యలోనే కూర్చున్న వాళ్ళని నాకు తెలుసండి. నేను అబద్ధాలాట్ల మీరు అనుకుంటారు, అరే పవిత్ర గురువారం వచ్చింది, పవిత్ర శుక్రవారం వచ్చింది, ఈస్టర్ వచ్చింది, ఏంటి రాలేదా అని అనుకుంటారు. రాలేదు రాలేదు. అప్పుడు అలాంటి వారి జీవిత ఆ నింపుతల, ఎదుగుదల ఎట్లా ఉందండి బిడ్డలారా? అందువలన ప్రియమైన సహోదరి, ప్రియ సహోదరులారా, రెండు ముఖ్యమైనటువంటి ఒక నిర్ణయాలకి క్రైస్తవులను మనం రావాలి. ఒకటి ఇంగ్లీష్లో డిటర్మినేషన్ అంటారు, రెండవది డిట్యూరియరేషన్ అని అంటారు. ఈ డిట్యూరియరేషన్ ఏంటంటే మనము ఆలోచించవలసిన ఒక విషయం, నేను ఈ తపస్కాలములో పొందుకునేటువంటి ఆ ఆత్మీయ బలము నుండి మెల్లిమెల్లిగా కిందకి పడిపోతూ ఉన్నానా అని ఒక చెకప్, డిటీరియరేషన్ లేదా ఆత్మశోధన కావించటం. ఎందుకంటే ఈస్టర్ తర్వాత కేవలం 15 రోజులే అయ్యాయి. ఈ 15 రోజులలో నేను
కిందకి పోతూ ఉన్నానా, ఆసక్తి తగ్గిపోతూ ఉందా, రాజి పడుతూ ముందుకు పోతూ ఉన్నానా, లేదా అన్నీ అయిపోయిందిలే ఇని ఇంకా మళ్ళా వహీ పురాణిక హాని మళ్ళా అదే కథ అన్నట్టు మళ్ళా మొదటి స్టేజ్కి వచ్చినట్లు అటువంటి ఒక స్థితిలో ఉంటున్నామా అని డిట్యూరేషన్ జరుగుతూ ఉందా, ఈ తగ్గిపోతూ తనం చల్లారిపోతున్నట్టు తనం కొడిగట్టుపోతున్నటువంటి దీపములాగా మనం పోతూ ఉన్నామా అని ఒక్క సవాల్, ఒక ప్రశ్న అప్పుడప్పుడు మన మనసులో పెట్టుకోవటం, ఆలోచించటం ఎంతో అవసరమై ఉంది బిడ్డలారా. రెండవదిగా అదేంటంటే డిటర్మినేషన్ అంటారు. డిటర్మినేషన్ ఏంటంటే తీసుకున్న నిర్ణయం మీద ఎట్టి పరిస్థితిలో వెనక్కి పోకుండా నిలబడగలిగే ఒక తీర్మానం, ఒక నిర్ణయం. నేను వేసుకున్న అడుగుని నేను ఇంకా వెనక్కి వేయను, నేను వదిలిపెట్టే పాపాలకి నేను మళ్ళా వెళ్ళను, నేను వద్దు అని అనుకున్న మంత్రశాపకి నేను మళ్ళా పోను, నేను వద్దు అని నరికేసే సంబంధాలకి నేను మళ్ళా ఎప్పుడు తిరిగి చూడను, నేను అసహించుకుని వదిలిపెట్టే పాపాలకి నేను మళ్ళా తిరిగి చూడను. ఇటువంటి ఒక డిటర్మినేషన్ అంటారు, అంటే నిశ్చయమైనటువంటి ఒక తీర్మానం, దృఢమైనటువంటి ఒక తీర్మానం. ఈ తీర్మానములో దృఢంగా బలంగా నిలబడితేనే తప్ప ప్రియులారా మనం ఈ దేవుని మార్గములో నిజమైన ఇజ్రాయేలీలుగా, నిజమైన అబ్రహాం సంతతులుగా మనం జీవించలేం. ఈనాటి పరిశుద్ధ బలిభోజనం మీరు పాల్గొంటూ ఉండగా నేను చెప్పిన ఈ రెండు అంశాలు మీరు మర్చిపోదు. అన్నీ మర్చిపోయినా ఈ రెండు, ఒకటి డిటీరియరేషన్, రెండవది డిటర్మినేషన్, రెండు డీలతో ప్రారంభిస్తుంది ఇంగ్లీష్లో. అనగా చల్లబడిపోతూ ఉన్నటువంటి, చల్లారిపోతూ ఉన్నటువంటి, కొడిగట్టిపోతూ ఉన్నటువంటి ఒక జీవిత స్టైల్కి మారిపోతూ ఉన్నానా అని అప్పుడప్పుడు ఆలోచించటం. రెండవదిగా డిటర్మినేషన్, దృఢమైన నిశ్చితమైన ఖచ్చితమైనటువంటి తీసుకున్న నిర్ణయాలపై నిలబడటం. ఇది కేవలం పరిశుద్ధాత్మ సహాయంతో మాత్రమే ఒక వ్యక్తి చేయగలుగుతారు. మన నిర్ణయాలు ప్రియులారా, మన నిశ్చితమైనటువంటి డిసిషన్స్ సరిపోదు. అందుకే సహాయకుడైన ఆత్మ, నడిపించు ఆత్మ, వివేకమిచ్చు ఆత్మ, బోధకుడైన ఆత్మ, రకరకాల పేర్లు ఉన్నాయి. అందుకే ఈ నెల ప్రియులారా ఇంక రెండు వారాలు మీరు వెయిట్ చేయండి. రెండు వారాలు వచ్చే పూర్తిగా రెండు వారాలు లేవు, మనకు ఒక్క వారమే ఉంటుంది. ఈ నెల 26 నుంచి 30 వరకు ఈ తెలుగు ధ్యాన వడకం పిల్లారా కేవలము పరిశుద్ధాత్మ పంతొక్కొస్సు అభిషేకం కోసం తయారవటానికే, సిద్ధపడటానికే ఈ ధ్యాన వడకం. అందువలన మీరు ఇప్పుడే దానికోసం మానసికంగా సిద్ధపడండి. 26 నుంచి 30 వరకు ఖచ్చితంగా మీరు ఈ ఫాదర్ బెన్నీ ఎస్వీరి అనే యూట్యూబ్ ఛానల్లో మీరు ధ్యాన వడకాన్ని మీరు పార్టిసిపేట్ చేయండి, అటెండ్ చేయండి పిల్లారా. అప్పుడు ఒకవేళ డిటీరియరేషన్ వలన పడిపోతూ ఉంటే ఈ ఆత్మ జ్ఞానమిచ్చి, బుద్ధి ఇచ్చి, ప్రియులరా మనల్ని తెలివిచ్చి, ఓర్పిచ్చి, సహనమిచ్చి నడిపించే ఈ ఆత్మ అభిషేకములో ఒక్కసారి మనం పట్టుకుంటే ఉండిపోతే ఆత్మ మనల్ని ముందుకు నడిపిస్తూనే ఉంటుంది. ఈ కృప కోసం మనం ప్రార్థిస్తాం. ఈ కృప కోసం ఎదురు చూస్తూనే ఉండండి. ఒక్క వారం తర్వాత ఈ పంతొక్కొస్సు తయారు చేయటానికి, సిద్ధపడటానికి సిద్ధపాటు ధ్యాన వడకం అని చెప్పవచ్చు. ఒక నిమిషం కళ్ళు మూసుకుందాం, ప్రార్థిస్తాం. పరిశుద్ధాత్మదేవ, పునరుత్థాన పండుగ ముగించి 15 రోజులు గడిచిన తర్వాత మరొక రోజు మరొకసారి
ఈ వాక్యాన్ని విని వాక్యాన్ని ధ్యానించి దాని వెలుగులో దాని ఆధారం చేసుకుంటూ మా యొక్క క్రైస్తవ జీవితాన్ని ధ్యానించడానికి మననం చేయడానికి మాకు ఇచ్చిన అవకాశాన్ని బట్టి స్తోత్రమయ్యా. జీవిత యాత్రలో డిటిరేషన్ వలన పడిపోతూ ఉన్నానా లేదా డిటర్మినేషన్ వలన నిలబడుతూ ఉన్నానా అని ఈ రెండు అంశాలు ఈ బిడ్డలపై వారి హృదయాలపై నీవే ముద్రించమని ప్రార్థిస్తున్నాము. చల్లారిపోయినటువంటి క్రైస్తవ జీవితం కాకుండా రొట్టెల కోసం యేసుక్రీస్తుని వెతకే యూదుల్లాగా కాకుండా పొందుకున్న స్వీకరించిన అర్థం చేసిన ఈ ఆత్మ ప్రభావములు వాక్యాన్ని గట్టిగా పట్టుకుని ముందుకు సాగే బిడ్డలుగా దీన్ని దీవించండి ఆశీర్వదించండి. ఈ పరిశుద్ధ బలి పూజలో ఆ శరీరమును రక్తము ద్వారా వీరిని పోషించి బలపరచి నడిపించండి. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్ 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 ఆమేన్. ప్రియులారా, మనం ఇప్పుడు అర్పణ సమయంలో ప్రవేశిస్తూ ఉన్నాం. ఈ అర్పణ వేళలో ఈ రెండు అంశాల మీద అర్పించండి. ఒకటి డిటీరియరేషన్, రెండవది డిటర్మినేషన్. ఈ అప్పము ద్రాక్షరసములు మీ జీవితానికే సూచన. అది ప్రతిరోజు అర్పించినప్పుడు ప్రతిరోజు మనం బలపడుతూ ఉంటాం. ఈ శరీరం ద్వారా, ఈ రక్తము ద్వారా, ఈ వాక్కు ద్వారా, ఈ ఆత్మ ద్వారా ఇదే మన ఆధారం, ఇదే కేవలం మన ఆధారం. భక్తితో ఈ అర్పణ వేళలో నిశ్శబ్దం కళ్ళు మూసుకొని మీరు మిమ్మల్ని అర్పించుకుంటూ ప్రార్థించండి. సహోదరి సహోదరులారా, మనం అర్పించు ఈ బలి సర్వశక్తి గలపితియైన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థించుదము. ప్రభు తన నామస్తుతి మహిమలు కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర శ్రీసభ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించునుగాక. ప్రియబడలారా, మీరెక్కడ ఉన్నా రెండు చేతులు జోడించి ఒక్క నిమిషం ప్రభు సన్నిధిలో కళ్ళు మూసుకోండి. కరోనా మహమ్మారి పరిస్థితి చాలా భయంకరంగా పెరుగుతూనే ఉన్నాయి. బిషప్పులు, గురువులు, మఠకన్యలు, దేవుని సేవకులు, సేవకురాలు, సాధారణ ప్రజలు, డాక్టర్లు, వైద్య సిబ్బందులు ఇలా ఎంతో మంది ఈ మహమ్మారికి ఇప్పుడు గురి అయి చికిత్సలో ఉండన్నారు, హాస్పిటల్లో ఉంటున్నారండి.
వారందరికీ దేవుడు స్వస్థతను ప్రసాదించాలని వేదనలో బాధలో ఉన్నటువంటి వారికి దేవుడు విడుదల కలిగించాలని ఈ మహమ్మారి నుండి మనలని మన కుటుంబాలను దేవుడు కాపాడాలని ఈ పరిశుద్ధ బలిలో మీరు ప్రార్థన చేయండి. అలాగే ఈనాడు పరిశుద్ధ బలి భోజనం స్పాన్సర్ చేసి మీ అందరికీ రక్షణ సువార్తను అందిస్తూ ఉన్న ఉచ్చుల జయరాజ్, సుజాత, ప్రసాద్, సరిత, జోసఫ్ రాజ్, శాంతి కరుణ, పిల్లి సాల్మన్ రాజ్ అండ్ జోసఫిన్, వారిని వారి కుటుంబాల్లో మరణించినటువంటి ఆత్మలకు నిత్య విశ్రాంతిని ప్రసాదించాలని ఈ బలిలో వారి కోసం ప్రార్థన చేసుకుందాం. అలాగే ఈనాడు పరిశుద్ధ బలి పూజ పెట్టించి మన ప్రార్థన సంకూరిన కుటుంబాలను, ఆన్లైన్లో మాసలో పాల్గొన్న మీ అందరినీ ఫోన్ చేసి మెసేజ్ పంపించి ప్రతిరోజు మాతో ప్రార్థన సాయం కోరుకున్నటువంటి ఎన్నో కుటుంబాలు ఉన్నాయి, వారందరినీ పేరు పేరున జ్ఞాపకం ఉంచుకొని ఈ బలిలో వారిని సమర్పించుకుందాం. ఈ పరిశుద్ధ బలి యోగ్యత ద్వారా వారందరూ దీవించబడాలని, ఆశీర్వదించబడాలని, వారి ఉద్దేశ లక్ష్యాలు కోరికలు నెరవేరాలని, రోగులకు స్వస్థతను, బంధకాలను వారికి విడుదలను, పైశారిక ప్రభావాల నుండి వారికి సంరక్షణను, ఉద్యోగమును, గర్భఫలమును, వివాహమును, అప్పుల సమస్యను విడుదలను, కుటుంబంలో శాంతి సమాధానం కలగాలని మనం ప్రార్థిస్తాం. మళ్ళారా అలాగే ఈరోజు మీ ప్రత్యేకమైన ప్రార్థన సహాయం నేను ఒక కుటుంబం కోసం కోరుకుంటున్నాను. ఆన్లైన్లో వేలాది మంది చూస్తూ ఉన్నారు కాబట్టి వారి పేర్లు నేను ఇక్కడ చెప్పటం లేదు. భార్య ఆత్మగత చేసుకోవటానికి, సూయిసైడ్ చేసుకోవడానికి సిద్ధపడుతూ ఉంది. భర్త ఏమో నాకు ఆమె వద్దు, నా సంసారం కూలిపోయినా పర్వాలేదు, నేను జైల్లో ఉన్నా పర్వాలేదు, నాకేది లేదు అని చెప్పి అంత కఠినమైనటువంటి ఒక మనసుతో ఉన్న ఒక కుటుంబం ఉంది. ఆ కుటుంబాన్ని దేవుడు తన పరిశుద్ధ ఆత్మ ద్వారా పాపబోధం పశ్చాత్తాపం కలిగించి సైతాను బంధకాల నుంచి విడిపించి వారికి హృదయ పరివర్తనం కలిగించాలని, ఆ కుటుంబం నశించిపోకుండా, శిథిలమైపోకుండా, కూలిపోకుండా దేవుడు కుటుంబాన్ని కట్టాలని, ఏడుస్తున్న పిల్లల కన్నీరు దేవుడు తుడవాలని, మీరందరూ కూడా వేలాది మంది మీరు ఈ పరిశుద్ధ బలిలో పాల్గొంటు ఉండగా ఈ ఒక్క కుటుంబం కోసం మీరు ప్రార్థించండి. నాకు నమ్మకం ఉంది దేవుడు కుటుంబాన్ని కట్టి అని నడిపిస్తారు. ఆ కుటుంబం ఎక్కడ ఉన్నా మీరు ఒక్క నిమిషం ప్రార్థిస్తే మనం వేలాది మంది చేస్తున్న ప్రార్థన వలన దేవుడు ఆ కుటుంబాన్ని కడతారు. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్, ఆమేన్, ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి, ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము, కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవ, పావన పిత, సర్వశక్తిగల ఓ నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. మా పాస్క యేసుక్రీస్తు బలి అని ఈ కాలమున మేము ఎక్కువగా స్తుతించి మహిమపరచుట శ్రేయస్కరము. ఆయన ద్వారా మేము వెలుగుపొత్తులముగా మీ నిత్య జీవములో ఉద్భవించుచు ఉన్నాము. మీ ప్రామాణిక అనుచరులకు స్వర్గరాజ్య సుఖ అనుభవములు తయారవచ్చు ఉన్నవి. ఎందుకనగా ఆయన మరణము ద్వారా మా మరణమును పునరుత్థానమాయను, ఆయన పునరుత్థానముతో సహా మా అందరి జీవితమును పునరుత్థానమాయను. ఆ కారణమున పాస్కానంద ఉత్సాహములతో పూరితులమై ప్రపంచమంతట మానవ జాతిని స్తుతించుచున్నది. అందువలన
సకలదూతులతోను పునీతులతోను ఏకమై నిరంతరము నిన్ను కీర్తించుట ఎట్లనగా దళాధిపతైన సర్వేశ్వరుడు పవిత్రుడు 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 పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి మహోన్నతమున హోసానా ప్రభు నామమున వేంచేయువారు ధన్యులు మహోన్నతమున హోసానా. ప్రియ సహోదరి సహోదరులారా, మనం పరిశుద్ధ ఆత్మ ప్రభావం కోసం ప్రార్థిస్తూ ఉన్నాం. ఈ ఆత్మ మనందరినీ మన జీవిత యాత్రలో, కుటుంబ జీవితంలో సరైనటువంటి జ్ఞానమిచ్చి నడిపించాలని, పాపబోధం పశ్చాత్తాపం కలిగించి నడిపించాలని మన పరిశుద్ధ బలిభోజలో ప్రత్యేకంగా ఆత్మ ప్రసన్నత కోసం ప్రార్థిద్దాం. పావన పిత, మీరు నిజముగా పరిశుద్ధులు, మీ సృష్టి అంత మేము శోధించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసు క్రీస్తు ద్వారా పరిశుద్ధాత ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచు ఉన్నావు. ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు. కావున ఏలిన వారా, ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచా ప్రతి మాలు కొనుచున్నాము. ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. వారు పాటుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకునినప్పుడు అప్పము నందుకుని మీకు కృతజ్ఞతా వందనములు చెప్పి స్తుతించి త్రంచి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా, ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఆ విధముగానే భోజనానందరము పాత్రము నందుకొని మరలా మీకు కృతజ్ఞతా వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా, ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారమోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు.
ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించదము, నీవు తానమును చాటేదము, నీవు మరలా వచ్చే వరకు వేచియుందుము. కనుక తండ్రి, యేసుక్రీస్తు పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితమొసగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచు ఉన్నాం. మీ సమకూను మోకరించి ఈనాడు ఈ పరిశుద్ధ బలి అర్పించడానికి మమ్మందరిని పాత్రలుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం. యేసుక్రీస్తు శరీర రక్తములో పాలువారగ మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి నీ జ్ఞాన వరములిచ్చి నీ రక్షణ ప్రణాళిక అందు హృదయబోధన చేసి ఒక్కొక్కరిని నడిపించమని ప్రార్థిస్తూ ఉన్నాం. ఏలిన వారా, ప్రపంచమంతంతట వ్యాపించిన మీ శ్రీసభను జ్ఞాపకం ఉంచుకునము. మా ఫ్రాన్సిస్ జగద్గురువును, పోలా ఆంతనీ అగ్రపీఠాధిపతులను, తదితర పీఠాధిపతులను, గురువులను, మఠకన్యలను, నీ సేవకులు సేవకురాలందరినీ విశ్వాసమందును ప్రేమయందును స్థిరపరచి నడిపించండి. ఉత్థానమగుదమును ఆ నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మరి ముఖ్యంగా ఈనాడు పరిశుద్ధ బలిని స్పాన్సర్ చేసిన ఉచ్చుల జయరాజ సుచాత వారి కుటుంబములు మరణించిన ఆత్మలకు నిత్య విశ్రాంతిని దేవుడు ప్రసాదించాలని మనం వారి కోసం ప్రార్థన చేసుకుందాం. అలాగే ఈనాడు పరిశుద్ధ బలి పెట్టించిన వారి కుటుంబాల్లో మరణించినటువంటి ఆత్మలకి నిత్య విశ్రాంతి కోసం ప్రార్థిద్దాం. ఈ మాసంలో ఆన్లైన్లో పాల్గొన్న మీ అందరి పూర్వీకులు, తల్లిదండ్రులు, కుటుంబ సభ్యుల, రక్త సంబంధికుల ఆత్మవిశ్రాంతి కోసం మీరు ఒక్కొక్కరు ప్రార్థన చేయండి. కరోనా మహమ్మారి వలన చనిపోయిన కోట్లాది మందిని ఈ బలిలో జ్ఞాపకం ఉంచుకుందాం. ప్రార్థన చేయటానికి ఎవరూ లేకుండా దిక్కులేని ఆత్మలపై దేవుడు కనికరించి ఈ పరిశుద్ధ బలి యోగ్యత ద్వారా పాపుల హృదయ పరివర్తనం కోసం కలువ సేవలో చిందబడిన యేసుక్రీస్తు పరిశుద్ధ రక్త యోగ్యత ద్వారా ఒక్క ఆత్మ కూడా నశించిపోకుండా అందరి ఆత్మలకు సర్వేశ్వరుని సన్నిధిలో నిత్య విశ్రాంతిని పొందినట్లుగా చేయమని ప్రార్థిద్దాం. మా అందరిపై దయ చూపి దేవుని కన్య తల్లిగా మరియ మాతతోనూ, ఆమె భర్త అయిన పుణ్యత జోజప్ప గారితోనూ, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్మలందరితోనూ మేము నిత్య జీవంలో భాగం ప్రసాదించునుగాక. నిశ్శబ్దంగా కరోనా మహమ్మారి వలన పీడితులై చికిత్స పొందుతూ ఇబ్బందులు ఉన్న అనేక మందికి దేవుడు స్వస్థతను అనుగ్రహించాలని ప్రార్థించండి. మాకు తెలిసిన ఎంతో మంది ఈ మహమ్మారికి గురి అయి పోరాడుతూ ఉన్నారు. నిరాశలు పడిపోకుండా, కృంగిపోకుండా, విరిగి నలిగిపోకుండా దేవుడు వారికి శక్తిని, బలం, ప్రసాదం నడిపించమని ప్రార్థిస్తాం. అధికారులకు జ్ఞానమిచ్చి ప్రజలని కాపాడటానికి నడిపిమని ప్రసాదించమని ప్రార్థిస్తాం. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. మనం కలిసి త్రైత్వ దేవుని ఈ డాక్టర్ని పాడుకుంటూ కనపరుస్తాం. వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వరా పరిశుద్ధాత్మతో ఏకమైయుండు మీకు యుగ యుగములు గౌరవ మహిమలు మీకే నిరంతరము కలుగునుగాక. ఆమేన్, ఆమేన్.
రెండు చేతుల పైకి లేపి ప్రభు యేసుక్రీస్తు మనకు నేర్పించిన ప్రార్థన భక్తితో విశ్వాసంతో ప్రార్థించుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడును గాక, నీ రాజ్యం వచ్చును గాక, నీ చిత్తం పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరును గాక, నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము, మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులు మీరు మన్నింపుము, మమ్ము శోధన యందు ప్రవేశింపనివ్వక, కీడుల నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని క్రీడల నుండి మమ్మ రక్షింపము. మా ఈ రోజుల్లో నీ పరిశుద్ధాత్మ ప్రభావం వలన, ఆ పరిశుద్ధాత్మ అగ్నిలో ఈ మాసంలో పాల్గొన్న ప్రతి ఒక్కరి ఇంటి నుండి, కుటుంబాల నుండి, జీవితముల నుండి పైశారిక ప్రభావం, చేతపడి మంత్రశక్తులు, దుష్టాత్మ కార్యములు, అన్ని రకాల కీడులు, తెగుళ్ళు, మహమ్మారి నుండి వీని పూర్తిగా విడిపించండి ప్రభువా. మీ మోక్ష ఆనందమును మా రక్షకుడు అని యేసు క్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము నీదే రాజ్యము, నీదే అధికారము, నీదే మహిమ. శాంతిని సమాధానమే కొసకొచ్చున్నాను అని మీ అపోస్తలుడు వచించిన ప్రభు అని యేసువా, మా పాపములను మా బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసము రక్షించండి. మరి ముఖ్యంగా శాంతి లేక, సమాధానము లేక, గొడవలతోనూ, ఇబ్బందులతోనూ, మనస్పర్ధతులతోనూ, విడాకులతోనూ కొట్టుకుండు తిట్టుకుండు ఎటువంటి దేవుని ప్రసన్నత, శాంతి, ప్రేమ లేక జీవిస్తున్న దంపతుల కుటుంబాలలో ప్రభువా నీ ఆత్మను అనుగ్రహించి అపోసులకు ఇచ్చిన శాంతి వారికి కూడా అనుగ్రహింపచేయండి ప్రభువా. మరి ముఖ్యంగా ఈనాడు ఏ కుటుంబం కోసం వారు వీడిపోకుండా, ఆత్మహత్య చేసుకోకుండా, చచ్చిపోకుండా మనం ఏ కుటుంబం కోసం ప్రార్థిస్తున్నామో ఆ కుటుంబంలో దేవుని పరిశుద్ధాత్మ ఇప్పుడే ఈ పరిశుద్ధ బలి యోగ్యత ద్వారా శాంతిని అనుగ్రహించునుగాక. యుగ యుగములు జీవించొచ్చు, పరిపాలించు ప్రభువా. యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు ప్రభు శాంతి సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని దివ్య గొర్రె పిల్ల, ఇదిగో అంతిమ దినములలో మానవులందరిపై నేను నా ఆత్మను కృంభరించదును అని వాగ్దానమిచ్చిన యేసుక్రీస్తు ప్రభు. ఈ గొర్రె పిల్ల విందుకు ఆహ్వానింపబడిన వారు ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను, కానీ నీవు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములు భాగం ప్రసాదించునుగాక. ఆమేన్. జీవాహారం, జీవాహారం, ప్రేమాహారం, ఇదే నిత్య జీవాహారం. జీవాహారం, జీవాహారం, ప్రభువు మనకు ఇచ్చిన ప్రేమాహారం. జీవాహారం, జీవాహారం, ప్రభువు మనకు ఇచ్చిన ప్రేమాహారం. ప్రేమతో, విశ్వాసముతో స్వీకరించరారండి భక్తులారా. ప్రేమతో, విశ్వాసముతో స్వీకరించరారండి.
నుండి భక్తులారా జీవాహారం జీవాహారం ప్రభువు మనకు ఇచ్చిన ప్రార్థించదుము. ప్రభువైన దేవా, మేము నిర్వహించిన పరిశుద్ధ బలి పూజ మీకు స్వీకార్యమగునుగాక. పయాకాశమును చల్లని చూపుతో మీ బిడ్డలు అర్పించిన అర్పణలను, మేము చెల్లించిన ప్రార్థనలను స్వీకరించమని ప్రార్థిస్తున్నాం. ఈ పరిశుద్ధ బలి పూజలో మేము ఎవరెవరి కోసం ప్రార్థించి ఉన్నామో, ఎవరెవరు పూజలు పెట్టించి ఉన్నారో, స్పాన్సర్ చేసిన ఉచ్చుల జయరాజ్ సుజాత కుటుంబాన్ని దీవించమని ప్రార్థిస్తున్నాం. ఈ బలి పూజ యోగ్యత ద్వారా మీ సేవకులు సేవకురాలని, కరోనా మహమ్మారి నుండి కాపాడి మంచి ఆరోగ్యం ప్రసాదించండి. ఈ బలిపూజ యోగ్యత ద్వారా మా ప్రార్థన సాయం కోరుకున్న ప్రతి ఒక్కరూ కూడా దీవించబడునుగాక. ఆమేన్. ఈ డివైన్ మర్సీ సెంటర్ని, మాతో పాటు సేవ చేసిన ప్రతి ఒక్క బిడ్డలని, వారి కుటుంబాన్ని నీ రక్తమొత్తం ముద్రించి కాపాడండి. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోను ఉండునగాక, మీ ఆత్మతోను ఉండునగాక. సర్వశక్తిగల సర్వేశ్వరుడు పితా పుత్ర పవిత్ర ఆత్మ మిమ్మందరిని సదా దీవించి కాచి కాపాడి రక్షణ మార్గములో నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరులారా, కరోనా మహమ్మారి భయంకరమైన రీతిలో స్ప్రెడ్ అవుతూ ఉన్నాయి. మీరు మీ కుటుంబము జాగ్రత్తగా, ప్రభుత్వము మనకి చెయ్యమని ఆదేశించిన అన్ని నిబంధనలు మీరు దయచేసి పాటించండి. ఎందుకంటే ఒకసారి ఇది వస్తే ప్రియపడారా, వచ్చినప్పుడే తెలుస్తుంది దానివల్ల వచ్చే ప్రభావం ఏంటో. భయం పోయింది, ఎవరికి అంత పట్టింపు లేదు. మీరు మీ జాగ్రత్తలో ఉండండి బిడ్డలారా, ఒకసారి వస్తే చాలా ప్రభావం ఉంటుంది. పాపు గారు చెప్పినట్లుగా యేసు క్రీస్తు పరిశుద్ధ రక్తముతో ఐఎమ్ ఇమ్యూన్డ్, ఈ ఒక విశ్వాసముతో కూడిన ప్రార్థన మీరు చేయండి. అలాగే ఈ నెల చివరి వారం 26 నుంచి 30 తారీఖున ప్రియులారా, పందకొస్తు పండుగ కోసం సిద్ధపడే ప్రిపరేటరీ పరిశుద్ధాత్మ అభిషేక వడకం డివైన్ మర్సీ సెంటర్ టీం మీకోసం నడిపించబోతూ ఉంది. ఈ ధ్యాన వడకాన్ని ముందుకొచ్చి మీరు స్పాన్సర్ చేయండి. మీ స్పాన్సర్షిప్ వలన, మీ ప్రార్థన విన్నపాల వలన వేలాది మందికి ఎటువంటి ఆటంకం లేకుండా మనము ఈ ధ్యాన వడకాన్ని అందిస్తాం. ఎందుకంటే అన్ని ధ్యాన వడక కేంద్రాలు మూయబడ్డాయి, ఎక్కడ కూడా ధ్యాన వడకాలు లేవు. దేవుడు మీ ఇంటికి ఈ ఛానల్ ద్వారా ధ్యాన వడకాన్ని ప్రతి నెల అందిస్తూ ఉన్నారు. సమయం చూసుకుని ఉదయం 2 గంటల సేపు, సాయంకాలం 2 గంటల సేపు మీరు ఈ ధ్యాన వడకములో పాల్గొవడానికి సిద్ధపడండి. ఇప్పుడే
మీరు ధ్యాన పడకం కోసం ప్రార్థన చేయండి. ఎంతో మంది సిద్ధపడుతూ ఉన్నారు. మీరు కూడా మా టీం కోసం ప్రార్థన చేయండి. అలాగే ధ్యాన పడకంలో పాల్గొంటున్న వేలాది మంది కోసం మీరు కూడా ప్రార్థన చేయండి. ప్రార్థన వలన దేవుడు గొప్ప పరిశుద్ధాత్మ కృపను, వరాలను, ఫలమును మీపై అనుగ్రహిస్తాడు. అలాగే ఈనాడు ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేయడానికి ముందుకు వచ్చిన ఉచ్చుల జయరాజ్ అండ్ సుజాత కుటుంబాన్ని ప్రత్యేక జ్ఞాపకం ఉంచుకుంటూ డివైన్ మర్సీ సెంటర్ తరపున బెన్నీ ఫాదర్ మీకు స్పెషలీ థ్యాంక్స్ తెలియజేస్తూ ఉన్నానండి. మీకోసం మా టీం రోజు ప్రార్థన చేస్తూ ఉన్నారు. సువార్త పరిచర్య కోసం మీరు చేసినటువంటి ఈ గొప్ప కార్యం ఎప్పుడు స్తుతించబడునుగాక. మీకు రెట్టింపులు దీవెనలు ఆయన అనుగ్రహించునుగాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ అబండెంట్లీ బ్లెస్ యూ. గోత్రమిదే దైవమా నేను చేసెదని ధ్యానం, గోత్రమిదే దైవమా నేను చేసెదని ధ్యానం, రాంజలిదే ప్రాణమ నిన్ను వేడి పొగడెదమ్మా రాజా, రాంజలిదే ప్రాణమ నిన్ను వేడి పొగడెదమ్మా రాజా, వినయముతో తణవి భజనలతో స్తుతింతున్, వినయముతో ప్రణమీ భజనలతో స్తుతింతున్, స్తోత్రమిదే దైవమా నేను చేసెదని ధ్యానం.